สดีค่ะยายหมอย คลิปนี้ไม่มีอะไรมากนะคะ อยากจะฝากถึงยายหมอยว่า ยายหมอยคะ ยายหมอยไปเกาะกระแสช่องเขาทำไม ไปแอบถ่ายรถช่องสายบุญทำไมคะ มันไม่ใช่นะ มันไม่ใช่ เขามาแบบมาสายบุญ ถึงแม่ แม่อะไรอ่ะ กูก็บ่เว้าดอก เออ ก็ซ่างเถาะ มึงไปลักถ่ายเขาเฮ็ดหยัง ฮะ อยากมียอดวิว อยากอันนู้นนั่นนี่เหรอ แล้วเคยบอกว่า เออ เมื่อก่อนข้อยก็เคยซอยเขา ให้เขามาตักน้ำตักในจังซั่นจังซี่ อุ๊ย ให้เขามาอันนั้นอันนี้ แล้วมึงบ่เห็นติ แล้วมึงบ่เคยเห็นติที่มึงถ่ายคลิปลงอะ เวลามึงกินข้าวกินน้ำอะ กินข้าวปุ้นอะ มึงให้ลาวยืนอยู่ข้างเสา แล้วมึงเทเศษอาหารอะ เทเศษอาหารให้ยายอะ ยายพัดลมอะ ให้เพิ่นเอาไปกินอะ อีสันดาน มึงบ่เคยคิดเหรอ เอาเศษอาหารให้เพิ่นกิน แทนที่มึงสิเอาแบบ เอาอาหารที่มึงบ่ทันได้กิน ข้าวปุ้นที่บ่ทันได้กินให้เพิ่น มึงไปเฮ็ดจังซั่นทำไม มึงบ่สงสารเพิ่นเหรอ เพิ่นลำบาก เพิ่นจน แทนที่มึงสิสงสารเพิ่น มึงยังไปเฮ็ดแบบนั้นน่ะ โอ้โห กูรับบ่ได้เลย กูเห็นกูรับบ่ได้ ลูกมึงคือกัน อีคางคก เงียบทำไมคะ เงียบเพื่อ เงียบทำไม ให้ผัวออกมาออกคลิป มาตำบักหุ่ง มาสะแตก แนวอยู่แนวกิน กินข้าวกับผักขา ไหนบอกว่ามันเป็นโรคเกาต์ โรคเกาต์แล้วมันกินผักขาได้หรอ เฮ้อ ตาบ คก หมอย มันกินได้หรอ โอ้ โกหกไม่เนียน ไปเรียนมาใหม่เด้อ กูจะบอกมึงให้เด้อ ทีหลังอะ ก่อนจะทำอะไรลงคลิปอะ ไปศึกษาข้อมูลก่อนนะจ๊ะ บ้าบอคอแตก เป็นโรคเกาต์ สะแตก สะแตกผักขา ว่าแล้วกูคันหูดังกู มันเป็นอีหยังหือ ยามกูสิเว้าอีหยัง มันเป็นหยังคือคันหูดัง มื้อนี้ไปสิแตกหยังเกาะ กินข้าวแลงบ้านแม่หมอยว่าติ กินข้าวแลงกับหอย หอย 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 ก็บ่ว่าดอกว่า แต่กูก็มักกินอยู่ดอกหอยนะ แต่ถ้ากินกับครอบครัวสูกูก็บ่กินดอก มันไม่ใช่อ่ะ เดี๋ยว อะไรนะ คางคกออกมาบอกว่า ไม่อยากพูด ไม่อยากจะเอ่ยอะไร อยากจะทำตัวม่อๆ แม่ๆ ไม่อยากจะพูดถึง FC ในทางที่ไม่ดี อีคก กูบอกมึงเด้อ ให้มึงเงียบปากให้ได้ 3-4 มื้อ กูจั่งสิเชื่อมึง สงบเสงี่ยมเจียมตัวให้ได้นะ นะคกนะ เออ เอื้อยถึงจะเชื่อเด้อ จั่งใดกูก็เป็นเอื้อยมึงอะ มึงเกิดนำหลังกู 5-6 ปีเลยแหละคก มึง 37 นะ แล้วกูจักปี ให้มึงไล่มาอีก 7 ปีอะ แล้วมึงสิฮู้กูว่าจักปี โอเคนะคกนะ ก็บ่อยากเว้าหยังหลายดอก คือมีผัวแบบมึงอะ กูก็เข้าใจนะว่า ผัวบ่เอาไหน ผัวบ่เฮ็ดบ่สร้าง ผัวบ่ส่วนลูกส่วนเมีย กูเข้าใจมึงตรงจุดนั้นเลยว่ามึงมีความรู้สึกแบบใด กูก็มีผัวนะ แต่ผัวกูบ่เป็นแบบนั้นน่ะ เขาส่วนเวียกส่วนงานกูทุกอย่าง แต่ว่ามันบ่คือกับผัวมึงอะคก เข้าใจนะ โอเค กูคิดบ่ออก กูคิดคำด่าบ่ออกอะ กูก็ไปบรรจุมานิดๆ หน่อยๆ เนาะ ก็ได้แค่นี้แหละ เข้าใจ เออ เดี๋ยวคิดคำด่าออกแล้วจะมาด่าใหม่นะจ๊ะ โอเค มีไปแล้วน้องคก เออ ฝากถึงหลานลิงด้วยนะ อย่าจำละเด้อ ซอสนั่น ซีอิ๊วนั่น อิหยังเกาะ แม็กกี้นั่น มันเค็ม บักปอบ ให้ลูกสิแตกหลายๆ บักควาย มันดีซั่นติ ซิด จั่งใดจั่งซิด ซิด ซิด ซิดลง เฮ้ย บักนอแตด บักเปรต บักปอบ บักควาย ไป บ๊ายบายนะคะทุกคน เดี๋ยวมาเจอกันใหม่นะคะ ขอใช้เสียงนุ่มๆ นวลๆ หน่อยนะคะ โอ้ย เสียงข่อยก็บ่ม่วนเนาะพี่น้องเนาะ เฮ็ดจั่งใดอะ